హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోండి సాంగ్ మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి అండ్ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. नीला जीवा तो रोन सुटी किसी नीला नीला जीवा तो रोन सुटी किसी सिले सिले इन मना नावो कसोडीसी. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తూ ఉంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోవాలి. సో నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సింపుల్ ప్రాసెస్. ఇలాగే 1 by 1 యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసి 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో సింపుల్గా ఇలా 1 by 1 మొత్తానికి యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో సింపుల్గా ఇలాగే 1 by 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియో అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే అర్థం కాదు. సింపుల్గా ఉంటుంది కానీ వీడియోని స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు 1 by 1 క్రియేట్ చేద్దాం. సో దానికోసం ఫస్ట్ ఫోటో మీద టచ్ చేసి కాపీ ఎఫెక్ట్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఇది వదిలేసేయండి, చిన్న సైజ్ ఫోటో. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా చివరి వరకు లాంగ్ ఫొటోస్ ఉంటాయి కదా, అన్నిటికీ సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా ఇక్కడ కొంచెం చిన్న సైజ్ ఫోటో ఉంటుంది, 10 సెకండ్ 20 మిల్లీ దగ్గర. ఈ ఫోటోని యాడ్ చేసుకోండి. ఈ ఫోటో యాడ్ చేసిన తర్వాత ఇక్కడ 3 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇప్పటి నుంచి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా పెద్ద సైజ్ ఫొటోస్ యాడ్ చేసుకోండి. చిన్న సైజ్ ఫోటో ఏమో వదిలేసేయండి. సో సింపుల్గా 21 సెకండ్ 23 మిల్లీ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ ఉంటుంది. మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. వీడియో కూడా ఈజీగా అయిపోతుంది. సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటికి మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ మధ్యలో వదిలేసినాగా ఆ ఫొటోస్ని అన్నిటికీ ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. చిన్న సైజ్ ఫొటోస్, వీటిని కంటిన్యూగా ఇలా యాడ్ చేసుకోండి. సో ఇలా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా 1 by 1 ఒక ఫోటోని వదలకుండా కంటిన్యూగా ఇక్కడ 3 ఫొటోస్ వదిలేసాంగా, ఈ 3 ఫొటోస్ని కూడా యాడ్ చేసుకోవాలి. సో సింపుల్గా ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో మిస్ అయితే కన్ఫ్యూజ్ అవుతుంది వీడియో. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది.
కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా 21 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాస్ట్, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో ఇలా కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో నేను పదే పదే చెప్తున్నా, ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తూ ఉంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోవాలి. ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.